역류성 식도염이라고 얘기를 했어요, 선생님. 그래서 역류성 식도염에 대한 약을 잔뜩 먹었는데 장기간 먹었는데도 좋아지지가 않는다. 또는 목 쪽에 염증이 있나 기관지염인가 해가지고 이비인후과 가서 사진 다 찍고 검사해도 뭐 별 이상은 없더라. 근데 어쨌든 여기가 이제 불편하니까 약을 타와서 먹었다. 별 이상 없다. 차도가 없다. 이상이 없는 게 아니라. 그죠? 어떻게 해야 돼요? 너무 답답해 하신단 말이에요, 환자분들이. 가미사칠탕, 반하후박탕, 이런 4끼의 특효인 한방의 처방이 있어요. 강반하, 적복령, 빌랑, 산사, 신곡, 메가 뭐 이런 약재들이 이 식도에 기가 울체되어 있는 걸 열어주는 역할을 하는데